హాయ్ ఫ్రెండ్స్, నా పేరు గౌతమ్. నా పేరు లేఖ. మీ ఇద్దరం కొత్తగా ఒక యూట్యూబ్ ఛానల్ స్టార్ట్ చేస్తున్నాం. సో ఆ యూట్యూబ్ ఛానల్లో ఇంట్రెస్టింగ్ థింగ్స్, ఎంటర్టైనింగ్ థింగ్స్ అని పెడదాం అనుకుంటున్నాం. కార్ రివ్యూస్ కానీ, కుకింగ్ టిప్స్ కానీ, కుకింగ్ వీడియోస్ కానీ, సో రేంజ్ ఆఫ్ వీడియోస్ అనమాట. సో యాజ్ యూ సీ ద ఛానల్ మీకు వీడియోస్ కంటెంట్ ఏంటి అనేది బాగా తెలుస్తుంది. అండ్ యూ విల్ ఎంజాయ్ దెమ్ టు. దట్స్ వాట్ వీ హోప్. సో ఈవేళ మేము ఒక కార్ రివ్యూ చేయబోతున్నాం. Hope you like it. So friends, welcome to our first video. ఈ వీడియోలో మేము మీకు ఒక కార్ రివ్యూ తీసుకొస్తున్నాం. ఈ కార్ పేరు ఫోర్డ్ బ్రాంకో స్పోర్ట్. సో ఫోర్డ్ 2 మోడల్స్ రిలీజ్ చేసింది. ఒకటి జస్ట్ బ్రాంకో, ఇంకోటేమో బ్రాంకో స్పోర్ట్. సో మనం ఈవేళ బ్రాంకో స్పోర్ట్ని రివ్యూ చేస్తున్నాం. సో ఈ వెహికల్స్ ప్రైమరీలీ ఏంటంటే ఆఫ్ రోడ్ పర్పసెస్కి వాడతారనమాట. సో ఎప్పుడైనా మీరు ఆఫ్ రోడ్ అంటే ఏదైనా రాక్ ట్రైల్స్ మీద వెళ్ళడం కానీ, లేకపోతే వాటర్ ట్రైల్స్లో వెళ్ళడం కానీ. సో బ్రాంకో వచ్చేసి ప్యూర్లీ ఆఫ్ రోడ్ వెహికల్. ఈ బ్రాంకో స్పోర్ట్ అనేది మీరు ఆఫ్ రోడ్ ప్లస్ డైలీ డ్రైవర్ అనమాట. సో మీరు హైవే, సిటీ అన్నిటికీ వాడచ్చు, ఆఫ్ రోడింగ్ కూడా చేయొచ్చు. సో ఫోర్డ్ దీన్ని ఫస్ట్ 1963లో రిలీజ్ చేసింది. ఒకసారి మనకి రిసెప్షన్ బాగా వచ్చిన తర్వాత వీళ్ళు 1966లో ప్రొడక్షన్ వెహికల్స్ అన్ని రిలీజ్ చేశారు. అప్పటి నుంచి ఇది 1997 వరకు ప్రొడక్షన్లో ఉంది. దాని తర్వాత మార్కెట్ ఇంట్రెస్ట్ అన్ని డిఫర్ అవడంతో వాళ్ళు ప్రొడక్షన్ ఆపేసి మళ్ళీ 2021లో దీన్ని రెజ్యూమ్ చేశారు ప్రొడక్షను. సో ఈ వెహికల్లో నాకు మా వైఫ్కి ఇద్దరికి చాలా నచ్చింది. మేము ఆల్మోస్ట్ ఒక 56,000 కెనేడియన్ డాలర్స్ పెట్టి కొన్నాం దీన్ని. సో ఈ నెక్స్ట్ సెగ్మెంట్స్లో మేము మీకు కార్ ఓవర్వ్యూ అంతా చెప్తాము. యాజ్ ఆఫ్ నౌ ఈ వీడియోని 2 పార్ట్స్లో షూట్ చేద్దాం అనుకుంటున్నాం. ఎందుకంటే ఈ కార్కి చాలా ఫీచర్స్ ఉన్నాయి, ఇంట్రెస్టింగ్ ఫీచర్స్. అవన్నీ ఒక వీడియోలో చెప్తే అంత డీటెయిల్డ్గా వెళ్ళాము. సో అందుకని ఫస్ట్ పార్ట్లో ఏంటంటే ఎక్స్టీరియర్ వాక్ త్రూ, ఎక్స్టీరియర్ స్పెసిఫికేషన్స్ ఇవన్నీ చెప్తాం. ఇవి మేము షూట్ చేసి మీకు తీసుకొస్తాం. సో ఫ్రెండ్స్, ఇది ఫ్రంట్ వ్యూ ఆఫ్ ద బ్రాంకో. మీరు గమనించినట్టయితే ఫ్రంట్ వ్యూలో మనకి ఈ బ్రాంకో బాగా బల్కీగా, బాక్సీగా ఉన్నట్టు తెలుస్తుంది మనకి. సో ఈ వెహికల్ ఏంటంటే ఏరోడైనమిక్గా డిజైన్ చేయలేదు. ఎందుకంటే ఆ లుక్ కొంచెం బాగుండాలని చెప్పి ఫోర్డ్ చాలా వరకు దీన్ని స్టైలింగ్ మీద ఫోకస్ ఎక్కువ పెట్టింది. మీరు మార్కెట్ సెగ్మెంట్లో వేరే వెహికల్స్ అన్ని చూసినట్టయితే అవన్నీ ఏరోడైనమిక్గా డిజైన్ చేసి ఉంటాయి. సో ఫ్రంట్ హుడ్ మీకు ఇంత టాల్గా ఉండదు, ఫ్రంట్ హుడ్ బాగా స్లోప్డ్గా ఉంటుంది. అందువల్ల ఏంటంటే కొంచెం ఆ అగ్రెసివ్ డిజైన్, ఆ అగ్రెసివ్ లుక్ రాదనమాట. బ్రాంకో వెహికల్స్లో మీకు ఆ లుక్, ఆ బాక్సీ లుక్ వస్తుంది. సో అందుకని జనాలకి ఇది బాగా నచ్చిన ఫీచర్ అనమాట. మీరు ఇంకోటి గమనించినట్టయితే ఈ గ్రిల్ లెఫ్ట్ సైడ్ నుంచి రైట్ సైడ్ వరకు మొత్తం స్పేస్ అంతా ఆక్యుపై చేస్తుంది. దానివల్ల ఏమవుతుందంటే ఈ వెహికల్ అంతా బాగా వైడ్గా, పెద్దగా ఉన్నట్టు కనబడుతుంది అనమాట. జనరలీ మనకి వేరే వెహికల్స్లో గ్రిల్ ఇక్కడి వరకే వస్తుంది, అక్కడి వరకు అంటే హెడ్ లైట్ ముందు వరకు వస్తుంది అనమాట. దానివల్ల మనకి ఏంటంటే ఆ ఫ్రంట్ ఈ ముస్టాష్ ఏరియా ఏదైతే ఉందో అది కొంచెం చిన్నగా కనపడుద్ది. సో మనకేంటంటే ఆ అగ్రెసివ్ లుక్ రాదనమాట. ఈ గ్రిల్ మొత్తం అంతా స్పేస్ అంతా ఆక్యుపై చేసుకోవడం వల్ల కొంచెం బాగా బల్కీగా ఉన్న లుక్ వస్తుంది. ఈ గ్రిల్ మొత్తం అంతా కార్బనైజ్డ్ గ్రే అనమాట, స్టీల్ ఫ్రేమ్ కన్స్ట్రక్షను. మనకి ఈ గ్రిల్లో యాక్టివ్ షట్టర్స్ కూడా ఉన్నాయి. యాక్టివ్ షట్టర్స్ అంటే ఇప్పుడు ఎప్పుడైనా మనం బాగా ఇంజన్ హీట్ ఎక్కిందంటే అది కూల్ చేయడానికి షట్టర్స్ ఓపెన్ అయ్యి ఎయిర్ లోపలికి వెళ్తుంది, ఆటోమేటిక్గా ఇంజన్ కూల్ అవుతుంది. సో ఆ యాక్టివ్ షట్టర్ టెక్నాలజీ కూడా ఇందులో ఉంది. ఇది ఆఫ్ రోడింగ్ వెహికల్ కాబట్టి, హెవీ డ్యూటీ వెహికల్ కాబట్టి దానికి ఆ ఫీచర్ కూడా ప్రొవైడ్ చేశారు. ఇంకోటి మనం బాగా నాకు మా వైఫ్కి బాగా నచ్చింది ఏంటంటే ఈ బ్రాంకో బ్యాడ్జింగ్ అనేది మనకి కనబడుతుంది ఇక్కడ. సో ఫోర్డ్లో ఏంటంటే స్పెషలైజ్డ్ వెహికల్స్ ఏమైనా ఉన్నాయంటే F-150 కానీ, మస్టాంగ్ కానీ, ఫోర్డ్ జీటీ అని ఇంకో కార్ ఉంటుంది. ఆ స్పెషలైజ్డ్ వెహికల్స్ అన్నిటికీ ఫోర్డ్ బ్యాడ్జింగ్ కన్నా ఆ వెహికల్ బ్యాడ్జింగ్ ఎక్కువ కనబడుద్ది. అందుకనే మనకి ఇక్కడ ఫోర్డ్ అనే వెహికల్ బ్యాడ్జింగ్ కన్నా మనకి బ్రాంకో అనే బ్యాడ్జింగే మనకు కనబడుతుంది. సో దట్ ఈస్ ఆల్సో సంథింగ్ మాకు బాగా నచ్చిందనమాట చూసిన వెంటనే. ఇంకోటి ఏంటంటే ఇంట్రెస్టింగ్ థింగ్, ఇక్కడ మనకి ఒక కెమెరా ఉంది, ఫ్రంట్ వ్యూ కెమెరా. ఈ ఫ్రంట్ వ్యూ కెమెరా వైడ్ యాంగిల్ కెమెరా అనమాట, 180 డిగ్రీ వైడ్ యాంగిల్ కెమెరా ఇది. సో దీంతో ఏంటంటే మనకి కింద ఏదైనా రాక్స్ ఉన్నా, లేకపోతే ఏమైనా గోతులు ఏమైనా ఉన్నా, మనం ఆఫ్ రోడింగ్కి వెళ్ళినప్పుడు మనకి కనబడుతుంది అనమాట. సో చాలా హ్యాండీగా ఉంటుంది.
ఇంకోటి ఏంటంటే టైట్ పార్కింగ్ స్పేసెస్లో ఉన్నప్పుడు మనం దీన్ని వాడి క్లియరెన్స్ ఎంత ఉందో తెలుసుకోవచ్చు. సో ఇప్పుడు మనం హెడ్లైట్స్ గురించి మాట్లాడుకుందాం. ఇవి ఎల్ఈడి హెడ్లైట్స్. దాని తర్వాత ఇంట్రెస్టింగ్ థింగ్ ఏంటంటే టర్న్ ఇండికేటర్స్ కూడా ఈ హెడ్లైట్లో ఇంటిగ్రేట్ అయిపోయి ఉంది. సో దానివల్ల ఏంటంటే మనకి ఈ మొత్తం హెడ్ ల్యాంప్ అంతా చాలా బ్రాడ్గా కనపడడం వల్ల కొంచెం మీన్ లుక్ వస్తుంది, కొంచెం అగ్రెసివ్గా ఉంటుంది. సో ఈ ఫీచర్ నాకు బాగా నచ్చింది. దాంతోపాటు మనకి ఇక్కడ ఫాగ్ ల్యాంప్స్ కూడా ఇస్తున్నాడు. ఫాగ్ ల్యాంప్స్ మనకి ఏంటంటే థిక్ ఫాగ్ ఉన్నా, లేకపోతే ఎప్పుడైనా మీరు కార్నరింగ్ చేస్తున్నప్పుడు, ఏదైనా ఆఫ్ రోడింగ్లో కార్నరింగ్ చేస్తున్నారనుకోండి నైట్ టైం, అప్పుడు మీకు ఇది ఉపయోగపడుతుంది. దాంతోపాటు మనకి ఇక్కడ టో హుక్స్ ఇచ్చారు. ఇవేంటంటే ఎప్పుడైనా వెహికల్ ఒకవేళ బ్రేక్ డౌన్ అవుతే మనం కింద బాడీకి కనెక్ట్ చేయకుండా డైరెక్ట్గా ఈ టో హుక్స్ కనెక్ట్ చేసుకోవచ్చు అనమాట. సో అన్ని ఇంట్రెస్టింగ్ ఫీచర్స్ విచ్ ఆర్ వెరీ గుడ్. సో ఇప్పుడు మనం ఈ కార్ స్పెసిఫికేషన్స్ గురించి మాట్లాడుకుందాం. ఈ కార్ 4 వేరియంట్స్లో వస్తుంది. ఇక్కడ మేము ట్రిమ్స్ అంటాం, నార్త్ అమెరికాలో అందరూ ట్రిమ్స్ అంటారు, ఇండియాలో వేరియంట్స్ అంటారు. సో ఈ కార్ 4 ట్రిమ్స్ వస్తున్నాయి. ఫస్ట్ ట్రిమ్ ఏంటంటే బేస్ మోడల్, అందులో మనకి ఏవి ఫీచర్స్ ఎక్కువ ఉండవు. మిగిలిన 3 ట్రిమ్స్ కొంచెం ఇంట్రెస్టింగ్ ఫీచర్స్ ఉంటాయి. అందులో మనం బ్యాడ్ల్యాండ్స్ మోడల్ రివ్యూ చేస్తున్నాం. ఇది హైయెస్ట్ మోడల్ అనమాట, ఈ హైయెస్ట్ ట్రిమ్ అనమాట ఇది. మిగిలిన 2 ట్రిమ్స్ ఏంటంటే బిగ్ బెండ్, అవుటర్ బ్యాంక్స్. సో మీరు గమనించినట్టయితే ఈ లాస్ట్ 3 నేమ్స్ బిగ్ బెండ్, అవుటర్ బ్యాంక్స్, బ్యాడ్ల్యాండ్స్ ఇవన్నీ ఆఫ్ రోడింగ్ అడ్వెంచర్స్తో అసోసియేట్ అయిన నేమ్స్. సో ఫోర్డ్ ఏంటంటే చాలా తెలివిగా మార్కెటింగ్ చేశారనమాట. మోడల్ నేమ్స్ కూడా ఏవో ఎక్సెల్, ఎస్ అలా పెట్టకుండా మంచి ఇంట్రెస్టింగ్ నేమ్స్ పెట్టారు. ఎందుకంటే అమెరికన్ ఫోక్స్కి ఈ కారు, ఈ ఆఫ్ రోడింగ్ అనేది వాళ్ళకి చాలా ఇంపార్టెంట్ థింగ్ అనమాట. వీకెండ్ వస్తే వాళ్ళు క్యాంపింగ్కి వెళ్తారు, వీకెండ్ వస్తే ఆఫ్ రోడింగ్కి వెళ్తారు. సో వాళ్ళ లైఫ్ని కొంచెం డిఫరెంట్గా ఎంజాయ్ చేస్తారు. సో ఆ సెగ్మెంట్ గురించి కేటర్ చేద్దామని చెప్పి నేమ్స్ కూడా మనకి అలా పెట్టారనమాట. నిజంగా ఇది ఆఫ్ రోడింగ్ అడ్వెంచర్స్కి బాగా సూట్ అయ్యే వెహికల్. ఎందుకంటే నేను మా వైఫ్ ఈ కార్ తీసుకున్నాం, 20,000 కిలోమీటర్స్ దాకా తిరిగాం. అందులో ఒక 5,000 కిలోమీటర్స్ దాకా హాలిఫాక్స్ వరకు ట్రిప్ వెళ్ళాం, మేము రోడ్ ట్రిప్ వెళ్ళాం. సో అక్కడ మేము చాలా ఆఫ్ రోడింగ్ అడ్వెంచర్స్ చేసాము, చాలా వాటర్ ట్రయల్స్లో కూడా తీసుకెళ్ళాం కార్ని. మాకు ఎక్కడ వెహికల్ కొంచెం కాంప్రమైజింగ్ ఏమి అనిపించలేదు, మాకు చాలా బ్యూటిఫుల్గా పర్ఫామ్ చేసింది. నిజంగా చెప్పాలి అంటే మనం అలాస్కా నుంచి ఆరిజోనా వరకు, అటు కాలిఫోర్నియా నుంచి న్యూయార్క్ వరకు ఈ వెహికల్ ఏ టెరైన్లో అయినా, ఏ వెదర్లో అయినా మనకి ఈ వెహికల్ ఫంక్షనల్గా ఉంటుంది. మాకెక్కడ, మేము కెనడాలో ఉంటాం, ఇక్కడ ఆంటేరియోలో, ఇక్కడ చాలా చల్లగా ఉంటుంది. కానీ మాకు స్నోలో కూడా మాకు ఎప్పుడు ఈ ప్రాబ్లం రాలేదు. సో మాకు ఈ వెహికల్ అయితే చాలా నచ్చింది. ఫోర్డ్ కూడా చాలా బాగా మార్కెటింగ్ చేస్తుంది అనమాట. ఇన్ఫ్యాక్ట్ ఈ ఫోర్డ్ వచ్చేసి ఏం చేస్తుందంటే గోట్ మోడ్స్ అని ఇంట్రడ్యూస్ చేసింది. ఆ గోట్ మోడ్స్ అంటే ఏంటంటే ఈ వెహికల్ డ్రైవ్ మోడ్స్ అనమాట. సో గోట్, GOAT, గోట్ అనేది మన క్రికెట్లో కానీ, ఫుట్బాల్లో కానీ, లేదా బాస్కెట్బాల్లో కానీ మనం గ్రేటెస్ట్ ఆఫ్ ఆల్ టైమ్ అనే ఒక ఫ్రేజ్ కింద వాడతారు దాన్ని. కానీ ఫోర్డ్ ఏంటంటే తెలివిగా దాన్ని ఎలా మార్చిందంటే గో ఓవర్ ఎనీ టెరైన్ అని మార్చిందనమాట. సో ఏంటంటే నిజంగానే ఏ టెరైన్ మీదనే వెళ్తుంది ఇది రాక్ మీద వెళ్తుంది, వాటర్ మీద వెళ్తుంది. మీరు ఆరిజోనాకి వెళ్ళారంటే అక్కడంతా రాకీ టెరైన్ ఉంటుంది, అక్కడ కూడా బ్యూటిఫుల్గా పర్ఫామ్ చేస్తుంది. మీరు యూట్యూబ్లోకి వెళ్ళి చూడొచ్చు. ఈ వెహికల్ చాలా స్టీప్ ఇంక్లైన్స్ మీద కూడా ఈజీగా ఎక్కేస్తుంది ఈ వెహికల్. సో అలాగా చాలా ఫీచర్స్ ఫోర్డ్ యాడ్ చేసింది అనమాట. మార్కెటింగ్లో చాలా హెవీగా స్పెండ్ చేసింది ఫోర్డ్. సో ఈ వెహికల్కి కొంచెం స్టోరీ ఉంది. ఏంటంటే నేను ఇది ఫస్ట్ 2020లో చూశాను, ఈ వెహికల్ని ప్రోటోటైప్ మోడల్ చూసినప్పుడు నాకు ఇమీడియట్గా ఈ వెహికల్ కొనాలనిపించింది. కానీ అప్పుడు పరిస్థితులు అనుకూలంగా లేవు. నేను అప్పుడు US నుంచి కెనడాకి మైగ్రేట్ అయ్యాను. సో అప్పుడు ఏంటంటే మేము ఇంకా ఏది సెటిల్ అవ్వలేదన్నమాట. సో నాకు పెళ్ళైన తర్వాత మా వైఫ్కి కార్స్ బాగా ఇంట్రెస్ట్ ఉంది. సో పెళ్ళైన తర్వాత తనకి ప్రజెంట్ చేద్దాం అనుకున్నాను ఫస్ట్ ఈ కారు. సో 2021లో మిస్ అయింది, కోవిడ్ వల్ల మా మ్యారేజ్ అంతా డిలే అయింది. సో కార్ నేను అప్పుడు కొనలేకపోయాను. 2022లో మేము ఇల్లు క్లోజ్ చేసిన తర్వాత ఫస్ట్ బిగ్ పర్చేస్ చేసింది ఇదే. మేము ఒకరోజు డ్రైవ్ చేస్తుంటే మాకు పక్కన ఫోర్డ్ షోరూమ్ కనపడింది. ఫోర్డ్ షోరూమ్ కనపడితే మాకు ఈ కలర్ కారు దొరికిందనమాట. జనరల్లీ ఈ కలర్ కారు చాలా రేర్ కలరు. మీకు ఈ బ్రాంకోస్ ఉంటాయి కానీ మీకు ఈ కలర్ దొరకడం చాలా కష్టం అనమాట. ఈ కలర్ని ఏరియా 51 అని అంటారు. మేము ఈ కలర్ గురించి చాలా ట్రై చేసాం, చాలా ఫోర్డ్ డీలర్షిప్స్ దగ్గరికి వెళ్ళాం. వాళ్ళందరూ 1 year, 1.5 year బుక్డ్ అన్నారు ఈ కలరు. సో మేము చాలా డిసప్పాయింట్ అయ్యాము. ఈ కలర్ ఎలాగైనా పర్చేస్ చేద్దాం అనుకున్నాం. లక్కీగా బై గాడ్స్ గ్రేస్ మేము డ్రైవ్ చేస్తుంటే మాకు
ఫోర్డ్ డీలర్షిప్లో మాకు ఈ కారు ఈ కలరు దొరికింది. ఇమీడియట్గా వెంటనే వెళ్ళి మేము కారు సైన్అప్ చేస్తాం. మేము డిపాజిట్ కట్టేసి ఈ కారు పర్చేస్ చేసుకున్నాం. సో ఇది నిజంగా ట్రూలీ మా ఇద్దరికి నచ్చిన కార్ ఇది. మేము లాంగ్ ట్రిప్కి వెళ్ళినప్పుడు మేము చాలా ఎంజాయ్ చేసాము ఈ వెహికల్ని. నేనేంటంటే ఫోర్డ్ వెహికల్స్ చాలా ఇంట్రెస్ట్ చూపిస్తాను. నాకు 2016లో ఫోర్డ్ మస్టాంగ్ ఒకటి బాగా నచ్చి అది కొనేసాను అనమాట. అప్పుడు నేను స్టూడెంట్గా ఉన్నా కూడా వీసా అది అటు ఇటు చూసుకోకుండా ఫోర్డ్ మస్టాంగ్ తీసేసుకున్నా. అప్పుడు అందరూ సర్ప్రైజ్ అయ్యారు. జనరలీ స్టూడెంట్ వీసా మీద ఉన్నప్పుడు మామూలుగా రెగ్యులర్ కార్స్ కొంటాం, నేనేమో స్పోర్ట్స్ కార్ కొనుక్కున్నా. నాకు ఆ థ్రిల్ వేరు అనమాట. నేను మాన్యువల్ ట్రాన్స్మిషన్తో కార్ తీసుకున్నాను ఫోర్డ్. ఆ థ్రిల్ చాలా వేరు. సో నాకు అది బాగా నచ్చి ఇంకా నేను ఐ వెంట్ అహెడ్ విత్ ఫోర్డ్ అనమాట. సో యాక్చువల్ స్పెక్స్ గురించి మాట్లాడుకోవాలంటే ఇది బ్యాడ్లాండ్స్ వర్షన్ అయితే 2 లీటర్ ఇంజన్ ఉంటుంది. దీనికి టర్బో చార్జ్డ్ 2 లీటర్ ఇంజన్, 4 సిలిండర్ ఇంజన్. ఇది ఆల్మోస్ట్ 280 పౌండ్ ఫీట్ ఆఫ్ టార్క్ దాకా ప్రొడ్యూస్ చేస్తుంది, 250 హార్స్ పవర్. సో ఫ్రెండ్స్, ఇప్పుడు మనం బ్యాక్ వ్యూ ఆఫ్ ద బ్రాంకో స్పోర్ట్ చూద్దాం. ఇప్పుడు మీరు గమనించినట్టయితే బ్యాక్ వ్యూలో మనకి ఈ వెనకాల పోర్షను స్లోప్ అయ్యి కిందకి రాలేదు. ఇక్కడ వరకు ఇలాగొచ్చి ఇమీడియట్గా ఇలాగా మనకి కిందకి వెళ్తుంది. సో ఈ డిజైన్ మనకి ఏంటంటే ఆ బాక్సీ లుక్ గురించి అని చెప్పి ఇలా డిజైన్ చేశారు. ఇప్పుడు వెనకాల 2 LED టైల్ ల్యాంప్స్ ఉన్నాయి. ఆ LED టైల్ ల్యాంప్స్ ఏంటంటే చాలా బ్రైట్గా ఉంటాయి. మీరు నైట్ టైం హైవే డ్రైవింగ్లోకి వెళ్ళినప్పుడు మనకి వెనక నుంచి చూస్తే ఇమీడియట్గా మనం బ్రాంకో అని చెప్పేచ్చు అనమాట. సో అదొక డిస్టింక్టివ్ లుక్ ఉంటుంది. ఇప్పుడు మీరు గమనించినట్టయితే ఇక్కడ ఫోర్డ్ లోగో ఉంది. ఫోర్డ్ ఏంటంటే వాళ్ళ లెగసీ వెహికల్స్కి జనరల్లీ ఫోర్డ్ బ్యాడ్జింగ్ కన్నా ఆ వెహికల్ బ్యాడ్జింగ్ ఎక్కువ వచ్చేటట్టు వస్తుంది. సో మనకి ఓన్లీ ఒక్క ప్లేస్లోనే ఫోర్డ్ లోగో ఉంటుంది, మిగిలిన ఎక్కడ మనకి ఫోర్డ్ లోగో ఉండదు ఎక్స్టీరియర్లోని. సో ఇక్కడేమో మనకి బ్రాంకో అని చెప్పి, బ్రాంకో స్పోర్ట్ అని చెప్పి పెద్ద అక్షరాలతో రాసి ఉంటుంది. జనరల్లీ మిగిలిన వెహికల్స్ అన్నిటికీ కింద ఎక్కడో ఈ సైడ్లోని రాస్తారు, అంత విజిబిలిటీ ఉండదు. ఫోర్డ్ విజిబిలిటీ ఎక్కువ ఉంటుంది. కానీ లెగసీ వెహికల్స్కి ఫోర్డ్ ఏం చేస్తుందంటే ఆ వెహికల్ నేమ్ ఏదైతే ఉందో అది బాగా అడ్వర్టైజ్ చేస్తుంది అనమాట. సో మనం కింద చూసినట్టయితే మనకి ఇక్కడ పార్కింగ్ సెన్సర్స్ ఆప్షనల్ మేము పెట్టించుకున్నాం. మా వైఫ్ సజెస్ట్ చేసింది పార్కింగ్ సెన్సర్స్. తనకి ఇండియాలో నడిపినప్పుడు పార్కింగ్ సెన్సర్స్ అలవాటు అనమాట. సో పార్కింగ్ సెన్సర్స్ కావాలని చెప్పి మా వైఫ్ సజెస్ట్ చేసింది. నేను డ్రైవ్ చేస్తున్నప్పుడు నాకు చాలా హ్యాండీ అనిపించింది. ఏదైనా వెనకాల ఎవరైనా జనాలు వస్తున్నా కానీ ఎందుకంటే ఇది బిగ్ వెహికల్ కదా. సో వెనక నుంచి చూసేటప్పుడు మనకు అంత విజిబిలిటీ సరిగ్గా ఉండకపోవచ్చు, బట్ పార్కింగ్ సెన్సర్స్ వల్ల మనకి హెల్ప్ అవుతుంది. దాంతోపాటు మనకి ఇక్కడ ఒక ట్రైలర్ హుక్ ఉంది. ఈ ట్రైలర్ హుక్ ఏంటంటే మనం ఎప్పుడైనా క్యాంపింగ్కి వెళ్తున్నప్పుడు వెనకాల ఏదైనా ఒక ట్రైలర్ మనం తగిలించుకుని వెళ్ళచ్చు. సో నాకు ఈ కార్లో బాగా నచ్చిన ఫీచర్ ఏంటంటే, చాలా హ్యాండీ ఫీచర్ ఏంటంటే, ఇక్కడ మనకి 2 ఆప్షన్స్ చూస్తున్నాం మనం. కింద గ్లాసు డోరు అని ఉంది. సో నేను గ్లాస్ ఒకటే ఓపెన్ చేయాలంటే ఇది బటన్ ప్రెస్ చేస్తే కింద ఈ గ్లాస్ ప్యానల్ ఒకటే ఓపెన్ అవుద్ది. నాకు ఇది చాలా హ్యాండీ ఫీచర్ అనిపిస్తుంది. ఎప్పుడైనా గ్రాసరీ షాపింగ్కి వెళ్ళినప్పుడు మేము గ్రాసరీస్కి మొత్తం ఈ మొత్తం వెనకాల డోర్ అంతా ఓపెన్ చేయక్కర్లేదు, జస్ట్ ఈ ప్యానల్ ఓపెన్ చేసి మేము పెట్టేయచ్చు లోపల. సో ఇది చాలా ఇంట్రెస్టింగ్ ఫీచర్. సో మనం బ్యాక్ డోర్ ఓపెన్ చేసినట్టయితే మనకి స్పేషియస్ కార్గో స్పేస్ ఉంటుంది మనకి ఇక్కడ. ఫోర్డ్ చెప్పడం ఏంటంటే ఈ బ్యాక్ సీట్స్ కిందకి ఫ్లిప్ చేసేసుకుంటే మనం ఒక 2 బైసికల్స్ దాకా పెట్టుకోవచ్చు, ఫ్రంట్ వీల్స్ డిటాచ్ చేసి. సో వెరీ హ్యాండీ ఫీచర్ అనమాట. దాని తర్వాత కింద మనకి మ్యాట్ వచ్చేసి చాలా హార్డ్ రబ్బర్ అనమాట. సో మనం ఈజీగా దీన్ని వాష్ చేసుకోవచ్చు, తీసేసి ఏదైనా డస్ట్ ఏదైనా పడినా కూడా ఈజీగా క్లీన్ చేసేసుకోవచ్చు. మనకి ఇది ఆఫ్ రోడ్ వెహికల్ కదా, బ్యాడ్లాండ్స్ వర్షన్లోని మనకి టైర్ ఏదైనా ఇష్యూ వస్తే మనం రిప్లేస్ చేసుకోవచ్చు. దాని తర్వాత ఇంట్రెస్టింగ్ ఫీచర్ ఏంటంటే, ఈ బటన్ కానీ ప్రెస్ చేసినట్టయితే మీకు ఇక్కడ లైట్ వెలుగుతుంది. నెక్స్ట్ ఇక్కడ మనకి
ఒక బాటిల్ ఓపెనర్ ఉంది. ఎప్పుడైనా క్యాంపింగ్కి వెళ్ళినప్పుడు మనం ఏదైనా బాటిల్స్ అన్న ఓపెన్ చేసుకోవాలంటే మనకి ఈజీగా ఓపెన్ చేసుకోవచ్చు. బీర్ బాటిల్స్ కానీ లేకపోతే కోక్ బాటిల్స్ కానీ ఏమైనా ఉంటే ఓపెన్ చేసుకోవచ్చు. చాలా హ్యాండీ ఫీచర్. నెక్స్ట్ ఏంటంటే మనకి ఇక్కడ 440 వాట్స్ అవుట్లెట్ ఉంది, ఎలక్ట్రికల్ అవుట్లెట్ ఉంది. సో ల్యాప్టాప్స్ కనెక్ట్ చేసుకోవచ్చు, లేదా ఏదైనా మ్యూజిక్ సిస్టమ్స్ కనెక్ట్ చేసుకోవచ్చు. దాంతోపాటు మనకి ఇక్కడ గ్రాసరీ హుక్స్ ఇచ్చాడు. ఆ గ్రాసరీ హుక్ మీద మీకు ఒక లాసో సింబల్ కనబడుతుంది. సో బ్రాంకో అనేది ఇట్స్ అ హార్స్ నేమ్ అనమాట. హార్స్ మీద రైడర్ ఆ లాసో వాడి ఏదైనా వైల్డ్ యానిమల్స్ని క్యాచ్ చేస్తాడు. సో అందుకని ఒక ఇంట్రెస్టింగ్ పీస్ ఆఫ్ ఇన్ఫర్మేషన్ అక్కడ పెట్టారు. సో ఇంకా చాలా చోట్ల ఉంటుంది, బట్ దిస్ ఇస్ వన్ ప్లేస్ వేర్ వీ ఫైండ్ ఇట్ ఈజీలీ. సో దీనికి ఫ్యూయల్ ఫిల్లింగ్ క్యాప్లెస్ ఫ్యూయల్ ఫిల్లింగ్ అనమాట. సో మనం జస్ట్ ఇలా ప్రెస్ చేస్తే ఇది ఆటోమేటిక్గా ఓపెన్ అవుద్ది. జనరలీ కార్స్కి పక్కన ఏదైనా ఒక పిన్ ఉంటుంది, ఆ పిన్ లాగితే మనకి ఫ్యూయల్ క్యాప్ ఓపెన్ అవుద్ది. ఇది ఈజీ ఫ్యూయల్ అనమాట. సో ఇందులో ఏంటంటే డైరెక్ట్గా మనం హోజ్ ఇన్సర్ట్ చేసి మనం ఫ్యూయల్ టాప్అప్ చేసుకోవచ్చు. సో వెరీ హ్యాండీ ఫీచర్. మీకు ఏంటంటే జనరలీ నాబ్స్ అవన్నీ ఉంటే కొన్నిసార్లు తిప్పేటప్పుడు అంత ఇబ్బంది వస్తుంది, ఎందుకంటే వింటర్ టైంలో ఫ్రీజ్ అయిపోతుంది అనమాట. ఏదైనా వాటర్ ఏదైనా కొంచెం ఉన్నా కానీ ఫ్రీజ్ అయిపోద్ది. సో మీకు దీంతో ఆ ఇబ్బంది ఉండదు అనమాట. సో ఇట్స్ అనదర్ హ్యాండీ ఫీచర్. సో ఫ్రెండ్స్, మనం చూస్తున్నాం సైడ్ వ్యూ ఆఫ్ బ్రాంకో స్పోర్ట్. సో ఈ బ్రాంకో వన్ ఆఫ్ ద రీజన్స్ మేము తీసుకోవడానికి కారణం ఏంటంటే కొంచెం టాల్గా ఉంది. నేను ఈ వెహికల్ ముందు ఒక 2 వెహికల్స్ తీసుకున్నాను, హోండా సివిక్, కియా ఫోర్టే. ఈ 2 వెహికల్స్ నాకు నడిపినప్పుడు నాకు జరిగిన ఎక్స్పీరియన్స్ ఏంటంటే, నేను 6 ఫుట్ టాల్, కొంచెం బల్కీ పర్సనాలిటీ నాది. నేను బయటికి రావడం, లోపలికి వెళ్ళడం, ఇంగ్రెస్ ఎగ్రెస్ చాలా డిఫికల్ట్ అనిపించింది నాకు కార్లో. మేము ఒకసారి ఇక్కడ నుంచి ఒక 4 అవర్ ట్రిప్ వెళ్ళాం విండ్సర్కి. అక్కడ మేము ఒక 8 అవర్ డ్రైవ్ అంతే అది. బట్ కానీ చాలాసార్లు బయటికి లోపలికి వెళ్ళాల్సిన అవసరం వచ్చింది. మేము అప్పుడు హోమ్స్ చూద్దామని వెళ్ళాం అనమాట, షోయింగ్స్కి వెళ్ళాం. సో ఇంటికి వచ్చేసరికి చాలా బ్యాక్ పెయిన్ అనిపించింది అనమాట. సో అప్పుడు అనిపించింది ఇమీడియట్గా కుదిరినప్పుడు ఈ వెహికల్ తీసుకోవాలని. ఎందుకంటే ఇది కొంచెం టాల్గా ఉంటుంది. సో మనం ఏంటంటే ఈజీగా బయటికి లోపలికి రావచ్చు అనమాట. ఎస్పెషలీ మనకి ఓల్డర్ పేరెంట్స్ ఎవరైనా ఉంటే వాళ్ళకి అసలు ఈ వెహికల్లోకి ఎంటర్ అవ్వడం కానీ ఎగ్జిట్ అవ్వడం కానీ అసలు ఇష్యూ ఉండదు. దాని తర్వాత మీరు గమనించినట్టయితే అక్కడ ఫ్రంట్ హుడ్ వచ్చేసి చాలా టాల్గా ఉంటుంది. జనరలీ ఈ సెగ్మెంట్లో వెహికల్స్ మనకి ఫ్రంట్ హుడ్ చాలా స్లోప్ ఉంటుందన్నమాట. ఎందుకంటే ఏరోడైనమిక్స్ ఇంప్రూవ్ చేద్దామని చెప్పి ఆ స్లోప్ పెడతారు. బట్ ఈ వెహికల్లో ఏంటంటే ఆ డిజైన్ కానీ తీసుకొస్తే అగ్రెసివ్ లుక్ పోద్ది. సో అందుకని లుక్స్కి ప్రిఫరెన్స్ ఇచ్చి ఫోర్డ్ మనకి ఫ్రంట్ హుడ్ వచ్చేసి కొంచెం టాల్గానే ఉంచింది. దాని తర్వాత మీరు ఇక్కడ గమనించినట్టయితే సెకండ్ రోలో కూడా హెడ్ రూమ్ మనకి కొంచెం పొడుగ్గానే ఉంది. సో మోస్ట్ ఆఫ్ ది ఎస్యూవీస్ సెకండ్ రో హెడ్ రూమ్ కొంచెం ష్రింక్ అవుద్ది, ఎందుకంటే అగైన్ ఏరోడైనమిక్స్ ఇంప్రూవ్ చేద్దామని. బట్ కానీ ఈ వెహికల్ వచ్చేసి ఆఫ్ రోడ్ వెహికల్ కదా. ఆఫ్ రోడ్ వెహికల్కి జనరల్లీ మనకి హెడ్ రూమ్ కొంచెం ఎక్కువ ఇస్తారు అనమాట. ఎందుకంటే మీరు ఆఫ్ రోడింగ్కి వెళ్ళినప్పుడు జనరల్లీ హెల్మెట్స్ పెట్టుకుని వెళ్తారు ఎక్స్ట్రీమ్ ఆఫ్ రోడింగ్కి వెళ్ళినప్పుడు. సో వాళ్ళకు కూడా క్యాటర్ చేద్దామని చెప్పి ఆ హెల్మెట్స్ అన్నీ కరెక్ట్గా సెట్ అయ్యేటట్టు ఆ ప్రాపర్ హెడ్ రూమ్ మెయింటైన్ చేస్తారనమాట. సో అగైన్ ఈ వెహికల్లో మనకి హెడ్ రూమ్లో కానీ లోపల సీటింగ్ కానీ కంఫర్ట్ అసలు ఇష్యూవే ఉండదు. నెక్స్ట్ ఇంకోటి ఏంటంటే మీరు గమనించినట్టయితే కింద మనకి గ్రౌండ్ క్లియరెన్స్ చాలా ఉందన్నమాట. ఇది వచ్చేసి 8.8 ఇంచెస్ గ్రౌండ్ క్లియరెన్స్ ఉంది. ఈ సెగ్మెంట్లో ఇది ఇండస్ట్రీ లీడింగ్ స్టాండర్డ్. ఇది 8.8 ఇంచెస్ జనరల్లీ నార్మల్ వెహికల్స్కి ఉండదన్నమాట. సో మీకు ఆ హై గ్రౌండ్ క్లియరెన్స్ ఉండడం వల్ల మీరు ఏదైనా స్పీడ్ బంప్స్ ఉన్నా కానీ, ఏవైనా అబ్స్ట్రక్షన్స్ ఉన్నా కానీ, మీరు ఆఫ్ రోడింగ్లో రాక్స్ ఉన్నా కానీ, ఏదైనా ఉన్నా కానీ మీకు అసలు ఇష్యూ ఉండదన్నమాట. సో ఫ్రెండ్స్, ఇప్పుడు మనం ఫైనల్ స్టేజ్ ఆఫ్ ద రివ్యూలో ఉన్నాం. జస్ట్ మీకు ఒక ఇంట్రెస్టింగ్ ఇన్ఫర్మేషన్ ఇద్దాం అనుకుంటున్నాం. మేము ఫ్యూచర్లో యూఎస్కి వెళ్ళే ప్లాన్ ఉంది. మేము వీసాకి అప్లై చేసాం. సో నవంబర్ 4న మేము యూఎస్ వీసాకి ఇంటర్వ్యూకి వెళ్తాం మేము. సో మా ప్లాన్ ఏంటంటే యూఎస్లో యాజ్ మెనీ స్టేట్స్ యాజ్ పాసిబుల్ కవర్ చేద్దాం అనుకుంటున్నాం. సో దానికి మా దగ్గర ఉన్న ప్లాన్ ఏంటంటే, ఇక్కడ మీకు రూఫ్ రైల్స్ కనపడుతున్నాయి కదా, ఈ రూఫ్ రైల్స్ మీద ఒక రూఫ్ టెంట్ వేసుకోవచ్చు మనం. ఆ రూఫ్ టెంట్ వేసుకుని దాని మీద రూఫ్ టెంట్ ఏంటంటే అది ఫోల్డ్ అయితే ఆల్మోస్ట్ మనకు ఒక క్వీన్ సైజ్ బెడ్ దాకా వస్తుంది. సో మేము బయట ఎక్కడైనా క్యాంపింగ్ సైట్స్కి వెళ్ళి అక్కడ నైట్ స్టార్స్ కింద స్పెండ్ చేద్దాం అనుకుంటున్నాం. సో అది ఈ రూఫ్ ర్యాక్స్ మనకి చాలా ఉపయోగపడతాయి. జనరల్లీ అన్ని ఎస్యూవీ వెహికల్స్లో ఉంటాయి, బట్ ఈ వెహికల్లో కూడా మేము పెట్టించుకుందాం అనుకుంటున్నాం. ఇంకా ఫైనల్ థాట్స్కి వచ్చేస్తే ఈ వీడియో ముగించడానికి
ఇది ఓవరాల్గా దీని డ్రైవింగ్ డైనమిక్స్ చాలా బాగుంటుంది, ఫస్ట్ క్లాస్గా ఉంటుంది. మనకి సీటింగ్ కంఫర్ట్ కానీ దాని తర్వాత డ్రైవింగ్ చేసేటప్పుడు డిస్కంఫర్ట్ అని ఏది సీటింగ్ కంఫర్ట్ చాలా బాగుంటుంది, డ్రైవింగ్ డిస్కంఫర్ట్ అసలు ఉండదు మీకు. ఈవెన్ పేరెంట్స్ వచ్చినా కూడా వాళ్ళు ఈజీగా కూర్చుని వాళ్ళకి ఏమి బ్యాక్ పెయిన్ ఏమి ఇష్యూస్ రావు. మీరు ఈ వెహికల్ని ఇండియా వెహికల్తో పోల్చాలి అంటే మేబీ థార్ విల్ కమ్ క్లోజ్. ఎందుకంటే ఇది 4x4 వెహికల్ అనమాట, అంటే 4 వీల్స్కి ట్రాక్షన్ వస్తుంది. సో జస్ట్ ఇన్ కేస్ ఒకవేళ ఏదైనా ఒక వీల్ స్లిప్పేజ్ వచ్చినా మిగతా 3 వీల్స్ కూడా టేక్ ఓవర్ చేస్తాయి. సో డ్రైవింగ్ డైనమిక్స్ అనేవి ఎక్కడ మీకు కాంప్రమైజ్ అన్నట్టు అనిపించదు. కార్నరింగ్ చేసేటప్పుడు కానీ అన్నీ చాలా ఎఫిషియెంట్గా ఉంటుందన్నమాట. సో నేను గమనించడం ఏంటంటే ఇక్కడ హైవేలో నేను వెళ్తున్నప్పుడు చాలా వెహికల్స్ చూస్తున్నాను ఈ మధ్యన. సో చాలామంది ఏంటంటే దీన్ని డైలీ డ్రైవర్ కింద దాంతోపాటు ఆఫ్ రోడింగ్కి వాడుతున్నారు. సో అందుకని ఈ వెహికల్ ఈ మధ్యన బాగా పాపులర్ అవుతుంది. ఒకవేళ మీరు కానీ ఎస్యూవీ మార్కెట్ సెగ్మెంట్లో ఏదైనా వెహికల్ పర్చేస్ చేద్దాం అనుకుంటే ప్లీజ్ గివ్ దిస్ అ గుడ్ థాట్. మేము సెకండ్ వీడియోలో ఇంటీరియరు ఇంకా లోపల ఉన్న మోడ్స్ అన్నీ కవర్ చేస్తాం. సో స్టే ట్యూన్ ఫర్ దాట్.